ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทกิ๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ยิงสัญญาณไปยังสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้มอบถวายเวลาหื้อกลางรายก๋าน พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบคารวะถวายก๋านต้อนรับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ FC แฟนรายก๋านทุกท่านตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สดตางสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด และตางยูทูบ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธา FC ตี้เข้ามาแล้ว ก็ได้กดแชร์เสียงธรรม แชร์เสียงบุญ ไปสู่เปื้อนๆ ในกลุ่ม กราบขอบพระคุณและอนุโมทนาขอบคุณทุกท่านตี้ได้เป๋นก๋ำลังใจ๋และได้ติดต๋ามรายก๋านด้วยดีเสมอมา รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะ สาระข้อคิด เรื่องราวดีๆ มาเตสน์เตสนาและเล่าสู่กั๋นฟัง ปะกั๋นวันนี้ อากาศก็เริ่มย่ำแย่ขึ้นเรื่อยๆ หมอกควันก็เริ่มหนาแน่นขึ้น ตะวาก็ทราบข่าวมีไฟไหม้ป่า อันนี้จะเท็จจริงจะใดบ่ฮู้เน่อ แต่หันเปิ้นลงในเฟซในไลน์ ไฟไหม้ป่าแถวๆ ตังอำเภอสะเมิง ลามมาตังดอยสุเตพเฮานี่ ก็ยิ่งเพิ่มมลภาวะเป๋นพิษตางอากาศ อยู่ปกติก็หนาแน่นอยู่ละ ยิ่งถ้าไฟไหม้ป่า ไฟลามแหม ไฟไหม้ใต้ลาม ก็ยิ่งจะเพิ่มปริมาณขึ้นแถม ก๋านหายใจ๋ ก๋านอยู่ก็เริ่มยากขึ้นเน่อ ก็ ผ่อเครื่องฟอกอากาศปกติ เปิดสักกำมันก็จะฟอกของเปิ้นไป ก็ประมาณ 20-30 เป๋นสีน้ำเงิน แต่หลังๆ 4-5 วันหรือเป๋นอาทิตย์มานี้ แดงปะลึปะลึง ค่าของฝุ่นขึ้นเป๋น 100-200 นี่ขนาดอยู่บ้านอยู่วัดอยู่ในห้องนะ ตังนอกจะขนาดไหนบ่ฮู้เน่อ ก็เพราะฉะนั้นก็เลยจะทำหื้อก๋านหายใจ๋ฝืดเคืองพ่อง แน่นหน้าอกหมู่นี้นะ กระแอมกระไออย่างตุ๊ลุงเนี่ย เวลาเตสน์ไปบรรยายธรรมไปนี่ ก็เดี๋ยวก็อะแฮ่ม อะแฮ่ม เพราะมันเป๋นผลกระทบตางมลภาวะตางอากาศ ด้วยความเป๋นห่วงจากตุ๊ลุงในวัง เป๋นห่วงจากตางรายก๋านเน่อ ขออี่ป้ออี่แม่ญาติโยมศรัทธาเฮาก็ดูแลสุขภาพกั๋นไป ถ้าบ่จ๋ำเป๋นช่วงนี้ก็งดออกก๋ำลังกายตังนอกบ้านตังลานโล่งแจ้งเหียก่อน เฮาแกว่งแขนก้า เฮาออกก๋ำลังก้าตังนอก ซ้ำไปสูดเอาควันเข้าก็จะอันตราย ก็อยู่ในตี้ในห้องในหอเฮาก็บริหารร่างกายไป อันนี้ก็ฝากไว้ และด้วยความเป๋นห่วงตวย ก็จ้วยกั๋นบ่เมิน ก็คงจะมีสิ่งดีๆ สิ่งศักดิ์สิทธิ์ เทพพยดาอาฮักษ์ บ้านเมืองเฮาก็จะมีของดีอยู่ คงบ่นานเกินรอ ฟ้าฝนพระพิรุณก็คงจะโปรยปรายลงมา ชะล้างฝุ่นละออง ก็จะเบาบางลงไป สังเกตได้เต๊อะ บ้านเฮาบ่าเถิงเมืองเฮาเป๋นเมืองพุทธ มีเตปาอาฮักษ์ มีสิ่งศักดิ์สิทธิ์ตังหลายปกปักฮักษา บางเตื้อมีครั้นวิกฤต แต่ก็มีสิ่งดีๆ เข้ามาจ้วย ก็วอนวานสานกล่าวกั๋นไป ก็ก่อนตี้จะได้ตั๊กได้ตายกั๋นนั้น ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ฟังน้ำฟังธรรมแล้ว ต๊ายรายก๋านเฮาก็ก้อยมาปบมาปะมาอู้มาจ๋ากั๋น ตางคลื่น 104 นี้ ตางต้าน ผอ. เปิดไฟเขียวหื้อ อาจจะล่วงจะเลยเวลาไปพ่องได้อยู่ แต่ถ้าตางคลื่น 96 หรือคลื่นอื่นๆ ก็ต้องตรงต๋ามเวลา ก็บ่เป๋นหยังเนาะ ถ้าสถานีอื่นๆ ตี้หมดเวลาก็ตัดเวลาเข้ารายก๋านปกติได้ ส่วนตาง 104 นี้ต้าน ผอ. ก็เปิดหื้อได้อาจล่วงล้ำเวลาไปพ่อง หรืออาจจะเป๊ะพ่องก็บ่เป๋นหยัง วันนี้ก็มาฟังกั๋นต่อในเรื่องของตัณหาสามเหง้าในผูกตี้สองนะ ผูกตี้สอง จบไปละนึ่งผูก ก็ต้องขออนุโมทนาเน่อ กับเจ้ามูลศรัทธาเก๊าเหง้า ปู๋จาศีลธรรมกรรมฐาน ปู๋จาพระธรรม ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ตี้เป๋นขวัญเป๋นก๋ำลังใจ๋ ทั้งก๋ำลังใจ๋ ก๋ำลังปัจจัยทุกสิ่งทุกอย่าง มอบก๋ายถวายตั๋วหื้อกับพระพุทธศาสนา โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ปู๋จากัณฑ์เตสน์กัณฑ์ธรรมเรื่องตัณหาสามเหง้านี้ เป๋นจ๋ำนวนปัจจัย 2,000 บาท อุทิศบุญกุศลหื้อปิตามารดาอันมีโยมป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุใจแก้วเป๋นต้น ตลอดจ๋นสุริยะตระกูลญาติกาปี้น้อง บ่ว่าจะเป๋นป้อทองบุญสุรินทร์ ตลอดจ๋นเตปาอาฮักษ์ตี้ฮักษาคิวรถ นวรัตน์เจียงใหม่ละปูน ก็ขอขอบคุณอนุโมทนาบุญตวยเน่อ ตัณหาสามเหง้า ในต๋อนก่อน ผูกก่อนนั้น ก็ได้อารัมภบทเกี่ยวกับเรื่องราว เกี่ยวกับวิถีชีวิต เกี่ยวกับความเป๋นอยู่ของปุถุชนคนเฮา ตี้บางครอบครัวก็ประสบความสำเร็จ บางครอบครัวบางท่านก็ประสบกับวิกฤตต่างๆ สิ่งต่างๆ เหล่านี้ญาติโยมตังหลาย เฮาสามารถตี้จะแก้ไขตี้จะปรับปรุงได้ เปิ้นบอกว่าสิ่งต่างๆ ภาวะต่างๆ มันเกิดจากตัณหา ตัณหาตั๋วเดียวเนี่ย ตัณหาก็คือต๋าหัน เมื่อต๋ามันหันก็เกิดตัณหา ถ้าบ่มีสติปัญญาเข้าควบคุม มันก็จะเลยเถิดไป บ่มีศีล บ่มีธรรมมากำกับ ก็ซ้ำจะฮ้ายกว่าเดิม เพราะนั้น บ่ว่าจะเป๋นความอยากต่างๆ โลภะ โทสะ โมหะ กิเลส ตัณหา หมู่นี้ ตี้มันเข้ามาครอบมางำผ่านตางอายตนะ บ่ว่าจะเป๋นตางหู ตางต๋า ตางหูดัง ตางก๋าย ตางลิ้น เฮาก็ต้องมีอุปกรณ์ นั่นก็คือธรรมะคอยควบคุมไว้ เหมือนรถ มันก็ต้องมีเบรก ถ้ามันจะเลยเถิดไปก็ต้องมีเบรก มีพวงมาลัย คนเฮาก็เช่นเดียวกั๋น บางครั้งมันจะเตลิดเปิดเปิงออกไปนอกลู่นอกตาง ก็ต้องมีศีล มีธรรม คอยเป๋นเบรก คอยเป๋นพวงมาลัย วันนี้ก็ฟังกั๋นต่อว่า เรื่องราวของวิถีชีวิต ความเป๋นอยู่ ตัณหาต่างๆ นั้นมันจะเป๋นจาใดพ่อง มีหยังพ่อง เจิญญาติโยมตังหลายติดต๋ามฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องตัณหาสามเง้า ตัณหาสามเง้าในผูกตี้สอง ต๋อนตี้นึ่ง เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง ทุกขัง อริยสัจจัง จาติปิทุกขัง ชราปิทุกขัง พยาธิปิทุกขัง มรณัมปิทุกขันติ อโห ตวะตะ โอยหนอ สงสารนี้นาหนอ บ่สัจจัง มันเตี้ยง ฮู้ความเงี่ยงไปมา ฝูงศรัทธาปี้น้อง อย่าตกข่ายคองประมาทลาสา อายุสังขาราได้เต้าใดนับได้ อายุอันจักมีมาตังหน้า มันหากไก๋กว่าตังหลัง หื้อปากั๋นระวังแต๊เน่อ นายเน่อ มัจจุราชโน อันว่ามัจจุราชมันจั้งมา ลู่ญาติหื้อจีวิตกาดกาไป มันบ่สมใจ๋สังสักสิ่ง ฮู้ม้วยมิ่งมรณัง อนิจจังบ่มันเตี้ยง ทุกขังฮู้ความเงี่ยงบ่ทนนาน อนัตตาหาแก่นสารบ่ได้ ตกต่ำไต่สู่ความต๋าย มรณัง อันว่าความต๋ายนี้นาหนอ มีหลายๆ แบบเบา พ่องก็ต๋ายหนุ่ม พ่องก็ต๋ายเฒ่า พ่องก็ต๋ายย้อนกรรมเก่าปามา พ่องมรณาด้วยโรคาพยาธิ เคราะห์มาปาดกรรมมาปาน เป๋นโรคทรมาน ฮ้อนไหม้อยู่บ่ได้ ต๋ายไปพ่องอยู่ในวัยก๋ำลังสนุกใจ๋มัวม่วน ก็ฟั่งมาด่วนวำวาย ลางพ่องเป๋นหนุ่มจุ่มใจ๋แอ่ว สุขสนก๋ายกั้นกล้า บุกบั่นฆ่าตี๋กั๋นหนี บ่ตันหวังรอด ก็มาม้วยมอดจีวี ลางคนเป๋นคนดี คบหมู่แอ่วสมสู่เปื้อนฝูง ถูกลารุมเข็ญฆ่าต๋ายคว่ำหน้ากลางตาง ลางพ่องจีวิตวายวาง บ่ตันปงมาต๋ายโหงฆ่าขาด เพราะความประมาทลาสา ลางพ่องขี่รถขี่ลาฟั่งฟ้าว ใจ๋หาดหาวดุดัน กลัวบ่ตันฟั่งล่วง เลยตกบ่วงบาทมัจจุราชจิงเอา ลางพ่องก๋ำลังมึนเมาโดยน้ำเหล้า เตียวไต่เต้ารถต๋ำต๋าย ลางพ่องไปก๊าไปขาย ถูกคนจายต่างนาบุบบั่นฆ่าเอาของ พ่องเป๋นคนจ่องหองบังเบียด ต๋ายย้อนกำเกียดบ่ตันพิจารณา พ่องก็มาเป๋นคนปะลาบะใบบาปมาตี๋ขนับเต็กเต็ง เป๋นนักเลงนักเลนนับเข้าเส้นผิดกฎหมาย เลยมาต๋ายฆ่าขาดย้อนสีนาฏปืนยิง ลางคนแอ่วเซาะจิงลู่ ญาติเป๋นผู้ร้ายอาจ ก๋างคืนเขาเอาปืนมาส่อง เลยม้วยมองเมือเมืองผี ลางคนอยู่ดีบ่มีพยาธิ สายฟ้าฟาดยามฝน พ่องแอ่วซุกซนในป่า ตัดไม้ผ่าแป๋งลัว บ่ตันระวังตั๋วไม้โก๊นหนี บ่ป๊นต๋ายไป พ่องก็มาเสียใจ๋ อกหัก โดยกำฮักกำลมมาบ่สมใฝ่อ้าง มาม้วยม้างกิ๋นยาต๋าย พ่องหัวใจ๋วายต๋าย บ่ตันได้เสียได้สั่ง ลมกัดกั้งเต้านอนคิง พ่องก็มาเป๋นแม่ญิง มาจิงฮักจิงจู๊ บ่สมใฝ่อู้กำแป๋ง เลยแสวงหาตางออก มาเยียะยอยอกต๋ายโหง พ่องมาตะลงลำบาก มาต๋ายผากทรมาน เป๋นตี้รำคาญลูกหลานตันเต้า จ๋นหมดเข้าหมดของ หมดเงินทองซ้ำเสี้ยงหมด เลี้ยนเกียงจิ่งตอดตั๋วต๋าย มรณัง อันว่าก๋านต๋ายนี่นาเนาะ มีหลายหลอแบบเบา บางพ่องก็มาต๋ายยามแก่เฒ่า บางพ่องก็มาต๋ายหนุ่มเนาสาวจีเนอนา พ่องก็มาต๋ายดี พ่องก็มาต๋ายฮ้าย สุดแต่กรรมมาแปดปาย ตอบตวยแตนแลนา สาธุจะนาเลย ศรัทธาตังหลายเหย ใหญ่น้อย จุ่งได้ปากั๋นติดต๋ามไต่ถ้อยรสธรรม สังขารัง อันว่าสังขารนี้นาเนาะ มันบ่สัจจังเตี้ยงมั่น ย่อมมาสุดกั๋น ตัดตี้หั้นตัดตี้นั้น ป่าจ๊าแดนดง แดนโป๊ดโป่งเตขว้าง ยังสรีระร่างก๋ายัง หากบ่ฝังก็จักเผา จี่ไหม้ตกต่ำไต้ถม ปัทวีก็จักมีแต๊ บ่สงสัยจะแลนา มาเป๋นตุ๊กขาตุ๊กลำบาก ตุ๊กปัดพรากสิ่งอันเป๋นตี้ฮักเสมอใจ๋ ก็มาลากั๋นไปลุ่มลาเต้าก้มหน้าหน่อเดียวดาย ได้มาต๋ายปัดปราบดังปี้น้องหากวงศา มาต๋ายละปิต๋ามารดาป้อแม่เจ้า ต๋ายละลูกเต้าอันเกยรารุม ต๋ายละฝูงเจ้าจุมอันเกยมาสู่ ละตังหมู่มิตรแก้วสหาย ละตังปู่ย่าต๋ายาย ละร่ำห้อยตังเหลนหลานน้อย น้อยปูนห่วงอาลัย ก็มาจ๋รจากได้ปัดพรากตังเข้าของมากหมู่เกหา กับตังสามีกาอันฮักยิ่ง ละเมียแก้วมิ่งเสมอใจ๋ จากกั๋นไปลุ่มลา บ่ปิ๊กปอกหน้าคืนมา ฝูงศรัทธาปี้น้อง อย่าตกขายของประมาทลืมตั๋ว อย่าหลงเมามัวลืมต๋นตั๋วเน่อเจ้า อันหลงหนตางนั้นนาเล่า ง่ายกว่าหลงใจ๋เมามัว จักปาต๋นตั๋วตั้งอยู่ ตั้งกับกู้ศีลธรรม เว้นจากตางมัวดำกำเศร้า ปาเอาตั๋วเตียวไต่เต้าเตียวเข้าสู่มรรคญาณ ตั้งอยู่ในสมถกรรมฐานและวิปัสสนาญาณส่องแจ้ง อันเป๋นปัจจัยเตื่อมแทงเข้าสู่นิพพานะ หากต้านหากได้ต้วนเตียวไปมาในวัฏสงสารหลายจาติ ก็อย่าได้ขาดศีลธรรม ตางศีลธรรมดุจจะดังสะเปาคำปาฝ้ายทอ เหมือนดังเข้าห่อเสบียงตางเตียวต่อไปสู่แดนสวรรค์ เป๋นแดนสุขสันต์อนันต์ล้ำยิ่ง คือเมืองแก้วมิ่งมหาเนรปานบ่อย่าจะแลนา ตี้นี้จักกล่าวยังอมตะปัญหา ผู้มีผญาเปิงฮู้ดังนี้ เอวัมเม สุตัง อันว่า เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะกะเห วิหะระติ เวฬุวะเน กะลันทะกาทิวา เปเตนะ สะมะเย ตะตา กาเล เถโร นามะ อาวุโสสิ เอวัมเม สุตัง อันว่าสูตรอันนี้นาเป๋นนิตาวัจนะแห่งมหาอานันทะเถระเจ้า ต๋นอุปัฏฐากใฝ่เฝ้าพระสัตถาปะหุสุตวา ต๋นได้ฟังธรรมเตสนามาบ่น้อย จากพระยอดสอยสัพพัญญู ต๋นเป๋นครูวิเศษแก่หมู่เตเวทและมนุษย์สา เถโร อันว่ามหาอานันทะเถระเจ้า ต๋นผันเผาเซิ่งปะหุสัจจัง จิ่งเล่ากำลังมาบอกแจ้ง จิ่งได้แสงเตสนา หื้อแก่อรหันตา 500 นั่งเป๋นถอยเรียงงาม ในต้ามกลางสงฆ์องค์กจาติ เป๋นขีณาสาวกจาติอริยา อันมีมหากัสสปะเถระเจ้าเป๋นเก๊า เป๋นเงาแห่งสังฆะเจ้าหมู่ขีณา วาอาภานะเต ข้าไหว้แด่มหากัสสปะเถระเจ้า ต๋นแก่เฒ่าโดยอาวุโส อนันโต อันข้าจื้อว่าอนันตะเถร อิตังสุตตัง กาลกลี กาลกลีสูตรนี้นา หากได้ยินได้ฟังมา มุขตวารา จากข้าอูบแก้วปากแห่งพระผันแผ้วต๋นศรัทธา โดยมีนัยยะดังผู้ข้าจักวิสัชนาไปปายหน้านี้แลนา เอกังสะมะยัง ยังมีสะมะยะกาละคาบนึ่ง วันนั้นนา เขตห้องในกลางเตต้องเวฬุวนาราม เป๋นสวนไผ่งามสะอาด พระโลกนาถหากสถิตอยู่สำราญ เมตตาบานผายแผ่ เป๋นตี้อภัยแก่สัตว์ตังหลาย มีกระต่ายกระแตเป๋นต้น บ่ไกลป๊นจากเมืองราชคหนครเต้าใดนา ตะตะกาเล ในขณะยามนั้น ยังมีภิกขุต๋นหนุ่มน้อย ศีลใสจื้นจ้อยนามมี จื้อว่ามหากาลี งามสุภาพ ก็เข้าไปขาบวันตายังต๋นพระสัตถาจอมเหง้า จักขออำลาพระพุทธเจ้ายอดใหญ่ญาณ จักไปสู่สถานเขตห้องเมืองสาวัตถี เขตห้องธานี ส่วนต๋นพระมุนีจึงป๋งโอกาสอนุญาตหื้อต๋ามกำผาถนา พระพุทธาผันเผาจึงบอกเล่ากรรมฐาน โดยใจ๋บานบ่เศร้า หื้อแก่พระเถระเจ้านำไป เอาเป๋นปัจจัยเตื้อมแทง หื้อส่องแจ้งมรรคญาณ ดับสงสารตุ๊กข์โต้ษ เถิงสุขยิ่งโยชน์นิพพานา ว่าดูราต้านกาลีเหย ต๋นหนุ่มเนา เจื้อจาติเหง้าอริยะ กรรมฐานานัง อาหาริตั๋ว ต้านจุ่งฮับเอายังกรรมฐาน อันเฮาจักจารสอนสั่งหื้อล้ำเปิงเถิง แก่นสารตั๋วติ่งสา 32 โกฏาก อันเป๋นของธรรมจาติ หื้อกำหนดเอาใจ๋จ๋ำจดอยู่ใจ๋ใจ๋ จักเป๋นไม้ไต่ส่องมรรคญาณ ร่ำเปิงเถิงสังขารตั๋วเก่า หื้อหันแต่เล่าว่าเป่าสูญหาย กำหนดก๋ายของเฮาและต้าน ว่าเป๋นของลัวล้วนเน่าเปื่อยปุดปัง อจิรังบ่ยาวสืบกว้าง ฮูแตกม้างบ่อยู่เนาวนาน ตุ๊กข์มาเผาผลาญ ตุ๊กข์วันค่ำเจ๊า ตุ๊กข์ไม่เอาเผาลน อนัตตา บ่ใจ้ตั๋วต๋น สักสิ่งฮู้มวยมิ่งโถมปัทวี ดูรากาลีเหย หนอนาจาติเจ้าขีญา ต้านจุ่งฮ่ำเฮียน ต้านจุ่งล่ำเปิงหากรรมฐานไปใจ๊ใจ๋ หื้อหันแต๊ใส่ในร่างกาย จุ่งกำหนดหมาย ในธรรมตังสี่ หื้อมันตี้ว่าเป๋นแก่นสาร เอากรรมฐานเป๋นตี้จั้ง เป๋นตี้ตั้งก๋านภาวนา ตั้งแต่เกสาโลมา ไปจุจอดต่อเต้ารอด มัทธเก มัทธลุงกัง หื้อหันเป๋นอนิจจัง ทุกขัง อนัตตาเน่อนา ต้านก็จักได้เถิงอรหันตา วันนึ่งนาไปไปนา จุ่งอดถ่อมถ้าบำเพ็งเปียร จักเถิงสุขเสถียรยาวยิ่งกว้าง หื้อเปียรก่อสร้างไปเต๊อะนาต้านเหย ตะตา ในกาละยามนั้นเล่า พระกาสีเถระเจ้าต๋นสุภาพ ก็นบน้อมขาบอำลา ยังพระสัตถาต๋นผ่านเผ่า เอาต๋นเตียวเข้าไปสู่ยัง เมืองสาวัตถีราชธานี เต๊ต้องเข้ายังจอดห้องป่าจะแดนดง เขตโปดโป๋งเตขว้าง ยังสรีระร่างกายาโผดหมู่สัตตาเป๋นตี้จัง ต้านเข้าจอดยังบำเพ็งเปียรอยู่สุขเสถียรไปต๋นเดียวก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ตัณหาสามเงา ผูกตี้สอง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้สดับฮับฟังพระธรรมเตสนาเรื่องตัณหาสามเงา ในผูกตี้สอง จบไปแหมนึ่งต๋อน ฟังแล้วเก็บแกะกรไกเอาสาระธรรมน้อมนำไปกึ๊ดพิจารณาเน่อ ในต๋อนนี้พระธรรมเตสนาก็ได้กล่าวเถิงอนิจจัง ทุกขัง อนัตตา เฮาได้ศึกษา เฮาได้ยินได้ฟังมา ครูบาอาจ๋ารย์ต้านเจ้านักปราชญ์ราชบัณฑิต ได้นำบาลีเหล่านี้ นำกำอู้กำจ๋าเหล่านี้ มาเตสน์เตสนาจี้แจ๋งบรรยายหลายต๋อนหลายเตื้อ อนิจจัง บ่เตี้ยงบ่มั่น ทุกขัง คือเป๋นตุ๊กข์ อนัตตา บ่ใจ้ตั๋วใจ้ต๋น นั่นก็คือสอนหื้อเฮาได้พินิจพิเคราะห์พิจารณา ในต๋น ในตั๋ว ในอัตตา นาวาต๋นตั๋วของเฮาเนี้ย ทุกท่านทุกคนมีเหมือนกั๋นหมด ไม่มีใครตี้จะหลุดป๊นไปได้ เปิ้นสอนหื้ออย่าได้ประมาทในจีวิตในความเป๋นอยู่เน่อ อิตังทุกขัง อริยสัจจัง จาติปิทุกขา พยา จราปิทุกขา พยาปิทุกขัง มรณัมปิ ก็คือก๋านเกิดแก่เจ็บต๋าย ก๋านเกิดก๋านความเป๋นอยู่ในโลกสงสาร วัฏสงสารนี้ มันบ่มั่นบ่เตี้ยง มันฮู้ความเงี่ยงบิดเบี้ยวเบี่ยงไปมา เพราะฉะนั้น หื้อน้อมจิตน้อมใจ๋รำลึกนึกเถิง สร้างคุณงามความดีอยู่ใจ้ๆ เน่อ อายุสังขารของเฮาตี้ผ่านมานั้นเฮานับได้ อย่างตี้ปะกั๋นปี๋นี้ อายุเต้าใด ต้องถามใหม่นะ อายุเสี้ยงไปเต้าใด นั่นคือมันป๊นไปละ เสี้ยงไปละ บางพ่องก็เสี้ยงไปละ 70 ปี๋ บางพ่องก็ 80 ปี๋ บางพ่องก็ 10 ปี๋ 20 ปี๋ อันนั้นคืออายุตี้มันเสี้ยงไป แต่อายุตี้เฮาจะได้มาตังหน้านั้น จะได้เท่าไหร่ก็ยังไม่รู้ บ่ใจ้ว่า โอ้ เสี้ยงไปละ 50 ปี๋ จะได้มาแหม 50 ปี๋ ก็บ่ฮู้ได้ เกณฑ์เฉลี่ยอายุอย่างตุ๊ลุงเกยบอก ตางก๋านแพทย์เปิ้นวิเคราะห์ว่าอายุของคนเฮานั้น ในสถานการณ์ปัจจุบันนี้ เฉลี่ยประมาณ 75 ถึง 80 ปี๋ ประมาณนั้น 75 ถึง 80 อยู่เกินกว่านั้นก็ถือว่าบุญ แต่เฮาจะไปถึงหรือไม่ แล้วก็หื้อพินิจพิจารณาสมมุติ สมมุติว่ามันถึง เฮาก็ลองแบ่งว่า โอ้ อย่างบ่าเดี่ยวเนี้ยตุ๊ลุงจะ 60 เนี่ย จะ 60 ก็เกยอู้กับมูลศรัทธา โอ้ เฮาจะเหลือแหม ถ้าบ่มีหยัง อุบัติเหตุ บ่มีหยังผิดพลาดระหว่างก๋านเดินตาง ก็จะอยู่ไปแหมประมาณ 15 ปี๋ ถ้า 15 ปี๋ ถ้าบุญญาบารมีสูง บุญกุศลหนุนนำก็จะถึงประมาณ 80 แต่ว่ามันจะถึงหรือไม่แหม 20 ปี๋ไปตังหน้าเนี่ย ใผตี้ 70 80 ก็เตรียมพร้อม ซ้อมใจ๋ไว้เต๊อะ ไม่ต้องหือ ไม่ต้องอือ เพราะมัจจุราชไปขอร้องมันบ่ได้ ขอร้องกับเปิ้นบ่ได้ โอ้ ข้าขออยู่กับลูกกับหลานไปแหมสัก 3 ปี๋ 4 ปี๋เต๊อะ มันก็บ่ได้ อย่างตุ๊ลุงไปเตสน์ ตุ๊ลุงก็ชี้แนะ ชี้นำ พร่ำบอกตลอด พญามัจจุราชนี่ มันบ่ฮับสินบาตร บ่ติด บ่ขาดสินบนกับใผ ปะตี้ไหนถึงก๋าลเวลาก็ต้องเอา นั่งกิ๋นข้าวอยู่มันก็เอา อย่างตี้เป๋นข่าวน่ะ ปากั๋นไปกิ๋นจิ้นจุ่ม ไปกิ๋นอะหยังก็หมูกระทะบ่ได้ ละอ่อนหนุ่มแต๊ๆ น่ะ กิ๋นไปกิ๋นไปก่ำลังกะ กีบหมูกระทะยัดเข้าไป ปะหลั่นเข้าคอ ติดหลอดลม ต๋าย มันบ่ใจ้ว่า โอ้ ก็เดี๋ยวก่อนเนาะ เอาไปโฮงยา มันหายก่อน มันไปลาลูกลาเมียก่อน มันว่า กิ๋นข้าวอยู่ก็เอา นอนหลับอยู่ก็เอา อันเตี้ยหลับลวดไป อย่างเฮาฮู้เฮาหันนั่นน่ะ เปิ้นบอกลง โอ้ หื้อลูกเต้า หื้อเมีย หื้อผัวเปิ้นมาก่อน ได้สั่งได้ลาก็เอา มันว่า เพราะฉะนั้นจะไปประมาท มัจจุราชติดต๋ามเฮาอยู่เสมอ คอยผ่อเฮาอยู่เสมอ ก็หื้อพินิจพิจารณาก๋านอยู่ในโลกนี้ เปิ้นบอกว่ามันเป๋นอนิจจัง มันบ่เตี้ยง ความเหงี่ยงไปกระเชาะไป บางวันธาตุต่างๆ มันแปรปรวนไปก็เซิ่งก็ไหวไป แต่ตี้แน่นอน นอนแน่ แน่นอน นั่นก็คือมรณัง ความต๋าย ทุกสรรพสิ่งมีชีวิต ต้องประสบ ต้องปบ ต้องปะเหมือนกั๋นหมด ยิ่งก๋านต๋ายบ่าเดี่ยวเสียมยิ่ง พ่องก็ต๋ายหนุ่ม พ่องก็ต๋ายแก่ ต๋ายเฒ่า พ่องก็ต๋ายเป๋นนั่นเป๋นนี่ เคราะห์มาปาน กรรมมาปาดก็ต๋าย ฮู้วันเกิด บ่ฮู้วันต๋าย เพราะฉะนั้นอย่าได้ประมาทในชีวิต ในความเป๋นอยู่เน่อ เตือนอยู่เสมอ บอกอยู่ตลอด หื้อเอาศีลเอาธรรม สมถกรรมฐาน วิปัสสนากรรมฐาน ไว้นบคบยำ จ๋ำศีลกิ๋นตานไปเน่อ สิ่งเหล่าเนี้ยจะติดต๋ามตนตั๋วเฮาไปได้ ทรัพย์สินสลิงคารไปตวยเฮาบ่ได้ ลูกก็ไปตวยบ่ได้ ผัวเมียก็ไปตวยบ่ได้ รถก็ขับไปตวยก็บ่ได้ โฉนดตี้ดินก็เอาไปบ่ได้ กำอะหยังไว้ก็แบมือหมด ลองผ่อไปรดน้ำศพ ไปหดน้ำศพ นั่นคือปริศนาธรรม เปิ้นเอามือขวาเหยียดออกไป บ่ได้กำนะ กำก็บ่ได้ เจ้าหน้าตี้สัปเหร่อ เปิ้นจะแกะมือแบมือลงไป เฮาก็เอาน้ำหดขอขมาลาโต้ษ นั่นคือปริศนาธรรม ข้อคิดบอกว่า สูเจ้าตังหลายเน่อ ผ่อนี้ข้าเป๋นเจ้าของบริษัทใหญ่โต มีเงินฝากเป๋นปันๆ ล้าน มีคฤหาสน์หลังใหญ่โตกู้ตี้กู้จังหวัด ข้าพเจ้าอย่าไปตวยสักอย่างเน่อ แบมือแตนแบนน่ะ แม้แต่เขี้ยวคำอะ ลองใส่เขี้ยวคำไปยู้เข้าไอ้ห้องอาบน้ำผลึก เปิ้นถอดเอาหมดอะ ไม่ได้อะไรสักอย่าง ล่าบ่ล่าหมอนขี้ไคดำขลิงติง เอาใส่ห่อหนุนน่ะ อันใหม่ๆ จะเอาใส่หื้อก็เสียดาย อันเนี้ยฝากไว้เป๋นข้อคิด ไม่ใช่ของเรา มาก็บ่ดาย ไปก็ไปบ่ดาย ยศและลาภหาบไปไม่ได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายให้ปวงชน แม้ร่างตนเขาก็เอาไปเผาไฟ ฝากไว้เป๋นข้อคิดกับญาติโยมตังหลายในวันนี้ เดี๋ยวก็ติดต๋ามฟังในต๋อนต่อไปในเรื่องตัณหาสามเงาเน่อ วันนี้ก่อนตี้จะได้ตั๊กได้ตาย ก็ขออนุโมทนาบุญขอบคุณกับญาติโยมตี้ได้ร่วมกั๋นปู๋จาไม้ก๊ำ ปู๋จาเจดีย์ทราย ตลอดจ๋นตุงเน่อ ใก้จะเถิงปี๋ใหม่ละ วันนี้วันตี้ 2 แล้ว เหลือเวลาแถม 10 กว่าวันน้อยๆ ก็จะเข้าสู่โหมดปี๋ใหม่เต็มตั๋ว ก็ตะคืนนี้ไปเตสน์งานทำบุญ 100 วัน ครบรอบ 100 วัน หลวงปู่พระครูอุดมธรรมภิราช อดีตเจ้าอาวาสวัดบ้านน้อย อดีตต้านเจ้าตี้ปรึกษาเจ้าคณะตำบลสันก๋ำแปง ก็เลยได้ไปแวะไปเวียนไปเยี่ยมแม่อุ๊ยหม่อนจั๋น แม่อุ๊ยหม่อนจั๋น ยาสมุทร 94 ละ โอ้ หันไปเยี่ยมดีอกดีใจ๋ ไปสนทนาไปอู้ไปจ๋า แม่อุ๊ยหม่อนก็ร่วมโมทนาบุญมาเน่อ แม่อุ๊ยหม่อนจั๋น ยาสมุทร พร้อมกับลูกหลานตันเต้า แม่อุ๊ยหม่อนบอกว่ามอบปัจจัยถวายส่วนตั๋ว ส่วนตั๋ว ถวายส่วนตั๋วตุ๊ลุง กำว่าส่วนตั๋วก็คือจะเอาไปเยียะหยังก็สุดแล้วแต่ แต่ตุ๊ลุงก็ขอโมทนาบุญกับแม่อุ๊ยหม่อน เอาเป๋นปู๋จาไม้ก๊ำปี๋ใหม่เน่อ แม่อุ๊ยหม่อนถวายมา 1,000 บาท ก็เอาถวายเป๋นไม้ก๊ำ ถวายทรายปี๋ใหม่ ขอบคุณเน่อ กับแม่อุ๊ยหม่อนจั๋น ยาสมุทร บ้านน้อยสันก๋ำแปง มา ณ โอกาสนี้ตวย นอกจากนั้นก็ขอบคุณอนุโมทนาบุญกับโยมตี้ได้ร่วมปู๋จาตุง มีตึงตุง ตุงนี่เป๋นตุงปัจจัย ตุงประจ๋ำปี๋เกิด ขอบคุณอนุโมทนาบุญกับแม่สุข โพธิ แม่สุข โพธิ บ้านพระบาทยางหวีด ปู๋จาตุงนึ่งตั๋วประจ๋ำปี๋วอก นางสาวขจิตพันธ์ โพธิ ปู๋จาตุงนึ่งตั๋วประจ๋ำปี๋งัว แล้วก็ฮอมทรายแหม 200 ขอบคุณกับแม่จันทิพย์ ป้ออ้ายแม่จันทิพย์ อุดคำ แล้วก็โยมอุไรวรรณ นาดีเน่อ ปู๋จาตุงประจ๋ำปี๋เกิดของป้ออ้ายปี๋จอ ของแม่จันทิพย์ ปี๋กุล ของโยมปี้อุไรวรรณนี่ปี๋ระกา ขอบคุณอนุโมทนาบุญ นอกจากนั้นก็มีโยมป้อบุญศรี ใจคำ ทำบุญปู๋จาตุงปี๋หมานึ่งตั๋ว โยมพยุงศักดิ์ ใจคำ ตุงประจ๋ำปี๋หมานึ่งตั๋ว แม่จันเพ็ญ ใจคำ ตุงประจ๋ำปี๋งัวนึ่งตั๋ว นางสาวพิมนารา ใจสุรชัย ประจ๋ำปี๋มะโรงนึ่งตั๋วเน่อ สาธุอนุโมทนาบุญตวย ไม้ก๊ำก็ร่อยหรอลงทุกวัน ก่อนปี๋ใหม่นี้ถ้าจะหมดละ ใผยังบ่ได้เป๋นเจ้าภาพก็ปู๋จมปู๋จา เป๋นเจ้าภาพได้ ไม้ก๊ำ บ่ใจ้ไม้ก๊ำนิ้วเน่อ นิ้วนี่คือนิ้วเต้าหัวนิ้วก้อย อันนี้ไม้ก๊ำหลวง ไม้ก๊ำหลวง เล่มเต้าแขนเต้าขาเนี่ย ประดับตกแต่งสวยสดงดงามเป๋นตี้เรียบร้อย ก็เริ่มจ๋ารจ๋ารึกจื้อของเจ้าศรัทธาติดตี้ไม้ก๊ำ ใผจะเป๋นเจ้าภาพก็แจ้งเข้ามา ถ้าได้มาตานก็มา ถ้าบ่ได้มาตานตุ๊ลุงก็เอาไปก๊ำหื้ออย่างกู้ปี๋ เล่มละ 500 บาทเน่อ ตุงมีตั้งแต่ตั๋วละ 100 ตั๋วละ 250 ตั๋วละ 500 ก็สุดแล้วแต่จิตเจตนา เจดีย์ทรายก็เช่นเดียวกั๋น ใผจะฮ่วมเต้าใดก็ได้ หรือจะฮับเป๋นลำใหญ่ก็ได้เน่อ แจ้งความจำนงเข้ามา เอาละเนาะ ข ออนุญาตตั๊กตายปี้น้องญาติโยม เวลาก็โวย ไปตั๊กไปตายกั๋นตังหน้าจอเฟซบุ๊กไลฟ์ก่อน แล้วก็เดี๋ยวก้อยมาตั๊กมาตายกั๋นตังบ้านตังจอง ขอบคุณอนุโมทนาบุญกับทุกท่านเน่อ เจริญปอน ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยสิว นี่ก็ฮับเป๋นเจ้าภาพเสวียนเจดีย์ทราย 4-5 ปี๋มานี่ละ ปี้หนานเปิ้นฮับเป๋นเจ้าภาพในก๋านแป๋งเสวียนมาตาน ขอบคุณเน่อ ขอบคุณอนุโมทนาบุญกับปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ก็ได้เข้ามาติดต๋ามฮับชม ไหว้สาปารมีธรรม ศิษย์มุนีมาแล้ว สาธุกับปี้หนานเน่อ ไปลำปางตวยป้อครูอ้วนก่ะ ป้อครูปะ ตะวาหันปุ้น ปุ้น โย สันนิสิโน ปะ วัดอะหยังก่อ บ้านแก่น สบปราบก่ะ เจริญปอนกับโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนคุณโยมชนจันทร์ ซ้อนคำ กราบไหว้สาเจ้า สาธุ เจริญปอนเน่อ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงเปิ้นจะเขียนอำนวยอวยปอนยาวนะ โด พอเปิ้นบอกละ กราบไหว้สาเจ้า ไหว้สาครับ หลวงป้อต้านพระครู เจ้าคณะตำบลป่าแดด ตุ๊ลุงในวัง อะหยัง วันอาทิตย์ ยังบ่ย้าง หลับ เปิดแอร์เย็นๆ ครับผม ก็เดี๋ยวก็พักเนาะ เปิดแอร์เย็นๆ เปิดล้ำก็บ่ได้เนาะ ป้อเลี้ยงเนาะ ไปอยู่กับมันล้ำไปก็บ่ดีนะ ออกพ่อง แต่ว่าได้ยินแม่นางว่า เขาปะบ่งอยู่ใน ปะเปิดเย็นฉ่ำ ก็เอามาเอาอากาศตังนอกกับพ่อง ขอบคุณเนาะ กับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาตวย ขอบคุณอนุโมทนาบุญกับโยมชิดชบา กราบไหว้สาเจ้า สาธุ ป้อเลี้ยงบอกว่าใหญ่ กราบไหว้สาครับผม จวนพระลูกวัดสวดมนต์เนาะครับ เตศน์ธรรมป่าจ้อนบ่ ว่าฝนตกอะ ฝนตกนักก็เดือดร้อนหน่อย นี่แหละมนุษย์บ่วะ ก็เดี๋ยวมันตึงตก ป้อเลี้ยง ก่อนปี๋ใหม่เนี่ย หรือว่ากวมปี๋เนี่ย จะได้มันตึงตก แต่จะตกนักตกน้อยนะหมวนเนาะ ขอบคุณตวย สักวันก็จัดกั๋นสวดเนาะ เจริญปอน โยมตู่ โยมสุรัตน์ เสาคำ ไหว้สาครับ เจริญปอน โยมแม่ปราณี พยัคฆ์ไคหพล ไหว้สาเจ้า วันนี้โยมไปวัดบวชเณรถวายผ้าไตรเจ้า สาธุ อนุโมทนาบุญกับแม่เนาะ อธิษฐานจิตหื้อตุ๊ลุง เผื่อตุ๊ลุงตวย หอมสตางค์เผื่อตวยก็ได้ เจริญปอน โยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า อันนี้เจริญพรคุณโยม หยังก็วิไล อะหยัง วันเพ็ญกะ ก็ว่าอะหยังวิไลนี่ ภาษาอังกฤษนี่นะ มันอ่านยากนะ สุมาอภัยตวย ผิดๆ ถูกๆ เจริญปอนโยมแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนโยมปี้จงรัก มีงาน ไหว้สาเจ้า สาธุ เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนโยมวาสนา กันทมี เจริญปอนโยมเพชร เจริญปอนโยมแก้ว รอดสการ กราบไหว้สาเจ้า สาธุ กราบขอบพระคุณและอนุโมทนาบุญทุกท่านเนาะ ตั๊กตายผะเลิดเจิดจาดไป บ่ได้ตั๊กพ่องก็ขอประทานอภัย เพราะหน้าคอมก็ดีพอ หน้าโทรศัพท์ก็พอ ณ เวลานี้สี่เครื่องก็หน้าตุ๊ลุงนะ มันลายพุ้ย แล้วก็อันนึ่งก็คือไม้แกว่น บ่แกว่นก็คือบ่ค่อยเป๋น บ่ค่อยคล่อง ต้องอาศัย ผอ. นั่งควบคุม ถ้าตุ๊ลุงจัดรายการสด ผอ. ก็เลยสดตวยเนี่ย บ่ได้ไปไหน ต้องคอยควบคุม เอาละ ไปตังบ้านตังจอง เผื่อมีพ่อง มีพ่องมีหลายบ่ฮู้ ตังบ้านนี่บ่ค่อยมีนัก อ้าว เจริญปอน ญาติโยมศรัทธาเฮาตี้อยู่ตังบ้านตังจอง ใค่จะอู้ ใค่จะเอ่ย ใค่จะจา จะสนทนากับตุ๊ลุง อ้าว เข้ามาได้เนาะ 081 783 มาละหั้น อ้าว เจริญ เจ้า วันนี้ขอเอากลอนบึดเป๋นเทศน์เนาะตุ๊ลุงเนาะ บ่ฮู้ ถ้าจะแม่น เพราะวันนี้มีคิวจะต้องไปลำพูน เจ้า เจ้า สาธุเจ้า สาธุ นี่กั๋ว กั๋วตกอันดับแหละ นะ เอามาดึงเลยอะ สาธุ อนุโมทนากับแม่บุญเน่อ เจริญปอน อ้าว แม่บุญล็อกไปแล้ว ป้อเลี้ยงตกลงมาแล้ว อ้าว เจริญปอน ป้อเลี้ยงบ่ดาย บ่ตันเปิ้นละ เจริญปอน ครับ ครับ ไหว้สาครับ ลูกขวายบ่ตันแม่บุญ แม่บุญเอาเบอร์ 1 ไปแล้ว ว่าต้านเจ้าไหว้สา เอฟซีเด้อเน่อ ผอ.ผู้ใจ๋ดีเด้อเน่อ ดูแลต้านพระครู โอ้ ว่าใค่ชวนสวดมนต์ไล่ควันไล่หมอกหมู่นี่ เอาพัดลมตั๋วใหญ่ๆ ไล่ เป่าไปทางอื่นแล้ว เอาไปต่างประเทศแล้วนะ เดี๋ยวฝนตกมาก็หายละ ป้อหนานเข้าวังเจียนี่ว่าเดี๋ยวเป๋นเจ้าบทเจ้ากลอนนะ ยาบรถหาไปไม่ได้แน่ นั่นน่ะ ไหว้สา นั่น สาธุ อนุโมทนาบุญเน่อ ครับ สาธุ สุขภาพด้วยหมอกควัน สาธุ สาธุ ไหว้สาครับ บุญฮักษาเน่อ เจริญปอนสายต่อไป เจ้า เจริญปอน แม่อำไพแม่ซื้อนะเจ้า ฟังอยู่เด้อ สาธุนะแม่เน่อ เจ้า อนุโมทนา ขอบคุณโยมแม่อำไพ กองราช แม่คือ ดอยสะเก็ด นี่ก็รัตนะ ผู้มีบุญนำบุญนำตาน กิ๋นฮ่วมตานเติงมาโดยตลอด สาธุเน่อ เจริญปอน ฮัลโหล เจริญปอน ว่าใดเจ้า แม่ศรีนวลเจ้า ว่าใด แม่จะเอาไม้จ้ำ แม่จะเอาไม้จ้ำ ศรีนวล ลันจวนกา เดี๋ยวก่อนเน่อ แม่ศรีนวล รันจวน ไม้กำก่าแม่ นั่นน่ะ ใผตี้กำปี๋แล้วก็กำต่อไป ต่อไปเป๋นปี๋ เป๋นปี๋ ได้อยู่ สาธุ อนุโมทนาเน่อ บุญฮักษาก้ำจู อยู่ดีมีสุข ขอบคุณโยมแม่ศรีนวล รันจวน หายไปจัดเมิน ต๋อนนี้ก็แม่ร่วมเป๋นเจ้าภาพปู๋จาไม้กำ เสี้ยงไปแหมนึ่งเล่มเน่อ หมดไปร่อยหลอลงไป ร่อยหลอลงไป ทันใผทันมัน ไม่ทันก็โมทนาบุญ เอา สายสุดท้าย เวลาต๋อนนี้ 7 โมงละ เจริญปอน โทรไปอีหยัง สาธุ โอนแล้วก็อนุโมทนา สาธุ อนุโมทนากับแม่เน่อ บุญฮักษา อยู่ดีมีสุข ก้ำจู อายุมั่นขวัญยืนเน่อ สาธุ อ้าว จับเวลา หมดเวลาพอดี ก็ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้าญาติโยมศรัทธาไปก่อนเนาะ กราบขอบพระคุณครูบาอาจ๋ารย์ญาติโยมศรัทธานาบุญทุกเสียงทุกสายทุกท่านทุกคนเน่อ ทั้งจากหน้าจอเฟซบุ๊กไลฟ์ จากตางสถานีวิทยุตี้ได้โทรมา ได้คอมเมนต์เข้ามาหื้อก๋ำลังใจ๋ วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเน่อ อยู่ดีมีสุข บุญก้ำบุญจู สุขภาพพลานามัยสมบูรณ์แข็งแรง ห่างหายจากควันพิษ ห่างหายจากว่าสภาพอากาศตี้บ่ดีเนาะ ขอหื้อทุกท่านมีสุขภาพพลานามัยสมบูรณ์แข็งแรง เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา